আসসালামু আলাইকুম ভিউয়ার্স, ভালা আছইন নি? আশা করি ভালা আছইন। আমরা অনেক দিন পরে দেখতারা বন্দর মাঝখানো শুটিং করিয়ার, আর শুটিং টাইমর ব্লগ শুট করিয়ার। আর হালাকে ব্লগ যেন শুট করিয়ার এগুলা কিছু না, প্রত্যেক শুটিং গিয়ে আমরা ব্লগ শুট করি, কিন্তু ব্লগ দিতাম পারি না। আপনারা অনেকে কমেন্ট করইন শুটিং টাইমর ব্লগ আয় না, কিতার লাগি ব্লগ পাই না। আমরাও শরম লাগের, বহুত আগে একবার ব্লগ দিছিলাম, এরপরে কিন্তু দিতাম পারিয়ার না। আইয়া ব্লগ শুট করি, তোরা কতক্ষণ শুট করিয়া কমপ্লিট হয় না, আর বাদে এগু এডিট করা যায় না, কারণ এগুলো আগ থাকলে গুলি নাই, গুলি থাকলে আগ নাই, দেওয়া হয় না। তো আজকে আমরা নিয়ত করি লাগছি যেন ব্লগ কমপ্লিট করমু, ব্লগ আপলোড করমু, ইনশাআল্লাহ, আল্লায় তৌফিক দিতা। তো আজকের ব্লগর জিম্মা কে লইবা তুমি? আসসালামু আলাইকুম ভিউয়ার্স, আজকে কইছি যদি ব্লগ তারা পুরা করইন না, তে আমি করমু পুরা। ইতলে আলেম করইন তাই পুরা করইন না। আর ব্লগ না দিলে আরাম লাগে না, কিলা কিলা লাগে। আজকে শুটিংগো আইছি তো কইলা জানি, আমরা তো বাক্কা কয়দিন বাদে শুটিংগো আইছি, আমরা গেলাম জানি গুয়াহাটি ঘুরি আইলাম। আজ প্রথম শুটিংগো আইছি, একটা ব্লগ ভালা করি বানা তারা কইলাম। যেলা মানারা শুটিং করা লাগবো কিন্তু। ইনশাআল্লাহ। শুটিং করতে কইয়া, যেলা মানারা পুরা করা লাগবো। ইনশাআল্লাহ। তে এবার গিয়ে হইছে তোমার নাটক, আমরা গুয়াহাটিত গিয়া নাটক করছি না। অন্যান্য বার গেলে আমরা কোনো কোনো গেলে নাটক দুই তিনটা শুট করতাম পারি, কিন্তু এবার নাটক একদম কম। একটা নাটকর তোরা পার্ট কতখান করিয়া আইছি, যে একটা আমরা কমপ্লিট করিয়া নেক্সট শুক্রবারে বা এর পরের শুক্রবারে আপলোড করার চেষ্টা করমু। দুঃখিত, পুরা নাটক কমপ্লিট করতে পারছি না, বাইরে গিয়া ব্যস্ত আছলাম। আর নাটক যেগু শুট করিয়া আনছি, এগু কিন্তু বালা, আবার তোরা কতখান শুট করছি। আর আজকের নাটকও জাদু আছে, জাদু, আমি জাদু লইয়া বওয়ার। এগুর নাম হইলো আলু জাদু। আলু জাদু। মানে আজকের নাটকও জাদু আছে, আর কিছু একটা বহুত মজার একটা কাহানিও আছে, একটা শুক্রবারে আপনারা দেখবা। তো ভিউয়ার্স, আপনারা দেখতে পাররা আমরা মানে গুয়াহাটি জার্নি করিয়া আইছি। তো আজকে ফার্স্ট আমরা ব্লগ শুরু হইছে, লগে আমরার হামিদ ভাই, আবুল ভাই, রিয়াজ ভাই, লুকমান ভাই, সব ভাই এই নকল আছইন। সব রেডি আছইন। সব রেডি আছইন। নাটকটা খুব সুন্দর, আপনারা দেখতে পারবা। আর নাটক মানে পুরা সমাজো যেরকম ঘটে, ওলা কিছু ঘটনা নিয়া বানাইছইন আমরার ডাইরেক্টর খৈরুল ভাই। তো লগে আছইন আমরার হামিদ ভাই, আমি হামিদ ভাইরে অনুরোধ করিয়ার দুই চাইরটা কথা কওয়ার লাগি। তো পুয়ায় বাপর লগে কি ব্যবহার করে ওটা দেখবা আপনারা, ভালা করি দেখবা। দেখতে গিয়া ভালা উপদেশ পাইবা, পুরা পরিবর্তন হইব, ভালা করি শেয়ার করবা। লাইক করবা, কমেন্ট করবা। কমেন্ট করবা। ধন্যবাদ। শেয়ার করি দিবা বেশ বেশ করিয়া। আচ্ছা। বেশি সুন্দর নাটক, আপনারা ভালা করি দেখবা। আর ও আবুল, আপনারা হয়তো কমেন্টও কইতে পারইন যে আবুল অত রাগ হইল কিতার লাগি। হে কিছু মানে ডায়েটিং আছে, তার লগে মানে থোড়া রাগ কর। ইনশাআল্লাহ তাজা হইব, আপনারা সবে দোয়া রাখবা। কও আবুল, বিস্তারিত দুই চাইরটা কথা। রাগ হইলে কি ওখান? সুন্দর নাটক ইখান তো আর কওয়া লাগতো না, নিশ্চয়ই সুন্দর হওয়ার কারণে তো আপনারা দেখইন। আর বিশেষ করি আজকের নাটকটা বহুত দিন থাকি শুটিং চলের, পরিশ্রম প্রচুর হয়ে গেছে। আমি মানে এত অশান্তি বিরক্ত হইয়া গিয়া খোলা আকাশর নিচে ডেইলি 1 থেকে 1.5 ঘন্টা বই, এটা আপনারা নাটকর মধ্যে পাইবা, অতটুকু। ঠিক আছে, ধন্যবাদ। আর সবর গেছে আমি মোটামুটি লইয়া যাইমু। আর লাস্ট রইছইন আমরার জাবির মিয়া। আও রে। কও। আসসালামু আলাইকুম। আমরা তো শুটিং করি, আপনারা দেখতে পাইতরা আমরা অনেক নাটক দেই, কিন্তু ব্লগ দেওয়া যায় না, দেওয়া যায় না তো ব্যস্ততার মাঝে। হ্যাঁ, সকল সময় শুট করা যায় না ব্লগ। আর আজকে কইলাম অনেক দিন হইছে সাপ্তাহিক নাটকর শুটিংর ব্লগ দেওয়া হইছে না, আমরা অন্য জাত ভিডিও যায় গিয়া, গতিকে দেওয়া সম্ভব হয় না। একদিন দুই তিনটা ভিডিও, চাইরটা পড়ি যায়, তার লাগি সকল দিন দেওয়া সম্ভব হয় না। তো আপনারা কেমন লাগলো কইবা, নাটক দেখবা, আগামী শুক্রবারে বালা নাটক আইব। আর গত নাটক যে গেছে, ওটাও খুব বালা নাটক, আপনারা অনেক বালা রেসপন্স পাইছি। তো যারা যারা দেখছইন, দেখছইন, আর যারা দেখছইন না, এরা থোড়া আপনারা শেয়ার করিয়া দেখাইয়া দিবা। যারা দেখছইন না, এরা দেখিলিবা শবে বরাতর নাটকটা। ধন্যবাদ। ঠিক আছে, ধন্যবাদ। এখন আপনাইনতরে লইয়া যাইয়ার মানে আমরা লিডারর গেছে, ডাইরেক্টর সাবর গেছে। তাইন কইবা মানে নাটকর ব্যাপারে বা আপনাইনতর উদ্দেশ্যে দুই চাইরটা কথা। কও। তোমরা কইছি নি আগে? কইছি, তোমার গেছে ক্যামেরা লইয়া আইয়ার। ধন্যবাদ। আমার ইনো আরে ইটা করতে, আমি সংক্ষেপে কইলাই, ইনো আগামী সপ্তাহ যে নাটক যেটার আপনাইনতর দেখার আমন্ত্রণ রইল, নাটকর নাম হইল যেমন গাছ তেমন ফল। নাটকটা দেখবা, ভাল লাগবো, বর্তমান সময়র লাগি মিল আছে। যেমন গাছ তেমন ফল। গাছর তো কোনো চিনও হইছে না। দাও। ও শেষ নি। তো নাটকর নাম আপনারা নিশ্চয় শুনছইন, তো বেশ বেশ করি শেয়ার করবা আর সবরে দেখাইবার সুযোগ করিয়া দিবা। ধন্যবাদ। আজকের মতো ব্লগ ওখানো সমাপ্ত।